আপনি রাখইন না, রাখইন না বা, খারাপ পাইলা নি? খারাপ নাই, তো নেই না। রাখইন না, নিবা তো। আরো দিয়ার, আরো দিয়ার। এই নে। আমরা সব একো ঘরর মানুষ, বুঝছো নি? দোয়া করো। দোয়া করো, দোয়া করো। দোয়া করো, আমার ভিডিও চলতো, গোটা মানষে দেখতো, গোটা পৃথিবীর মানষে দেখতো। আল্লাহ ভালা করবা না নি? হ্যাঁ, ঠিক আছে। বহুত দিন পরে সফর করমু আর অ্যাম্বাসেডারে। এটা করে কলকাতার ফিল উঠবো। ওই কলকাতার ফিলটা আমরা আসামো লিমু আজকে। পুরা। কলকাতা তো হলদা থাকে, কিন্তু আমরা মানে হলুদ থাকে, আর আমরা এখানে সাদা। সাদা আছে, বুঝছো তো? কিছু না, চলবো। চলবো। জিনিসটা তো ড্রাইভার নতুন ড্রাইভার হইতো না, এটা পুরনা ড্রাইভার হইতো, কত পুরা ড্রাইভার। ওই, ওই, এটা পুরনা ড্রাইভার তো। এটা নতুন ড্রাইভার হইতো না কারবার মানে। এটা আগের দিনের গাড়ি, আগের দিনের driver. Traditional dress লাগাই দিছি, বেঙ্গলি ট্রেডিশনাল ড্রেস। ওই, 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 ওই। আগের দিনের ড্রাইভার। আগের দিনের গাড়ি আর আগের দিনের ড্রাইভার। পরদেশি, পরদেশি, জানা नहीं। और अभी तो रुको, क्लाइमैक्स अभी बाकी है। তো হ্যালো জি, তোমরা কেমন আছো জি? ভালা আছো না নি গো? হ্যাঁ। সো হাই গাইস, তোমরা সবাই কেমন আছো? আশা করি তোমরা সবাই ভালো আছো। সিলেটি ফাইরো চ্যানেল তোমরা সবাই আমি স্বাগত জানাই। তো গাইস, আজকে হইলো কি ডে 3, আর টাইম হইছে 9:30 মর্নিং। আর আমরা বারাইছি এখন মন্দিরো যাইতাম এক জায়গাত। তো ভাবছি যে তোমরাও লইয়া যাইতাম, তো তোমরাও চলো। আর আমরা মানে আমরা সব যাইরাম, যে যে আইছলাম আমরা সব যাইরাম। আর আমরার মামা একজন যাইরা, আমরার কুটুম্বা, যে লাস্ট ব্লগো তোমরা যারা দেখছো তাইন লইয়া আমরারে যাইবা, ঠিক আছে? তো চলো মন্দিরো চলো। বহুত সুন্দর মন্দির, বুঝছো তো? চলো, চলো। চলো, চলো, চলো। চলো, চলো। So alright guys, আমরা আইয়া পাইছি জাস্ট খালাইন, বুঝছো তো? ওই যে, তো গাইজ, ওই যে আমরার গ্যাং, তো আমরা এখন যাইমু এখান থেকে দলছড়া যাইমু। আর জাস্ট খালাইন আইয়া পাইলাম, ওই যে টাউনটা। তো চলো, এখানে আমরা একটু শপিং টপিং করবার আছে, তারপরে এখান থেকে শপিং টপিং করে আস্তে করে আবার বারাইমু। তো আমরা এখন ঢুকছি খালাইন মার্কেটের ভিতরে। তো গাইজ, আমরা এখন মিষ্টি লইবার লাগি রইছি, বুঝছো তো? মিষ্টি লইলেই, হ্যাঁ। এখানেও গাইজ একটা জিনিস নোটিস আমি করছি, যেটা আমরা আপার আসামও নাই, মানে মিষ্টির ভ্যারাইটিসটা মানে শিলচর সাইডে মানে অ্যাভেলেবল অ্যাকচুয়ালি। এটা দিছো? তো মালিক সব, আমরা মিষ্টি লওয়া হইছে, এখন আমরা আরো কিতা কিতা করি, আমি তোমরারে দেখাইমু আস্তে আস্তে। এই 5টা, 5টা প্যাকেট। তো বন্ধুরা, শপিং হইছে গিয়া কমপ্লিট, মানে পুরা কমপ্লিট হইছে না এখনো, আরো একটা জিনিস লওয়ার বাকি রইছে, তো ওটাও লইমু এখন আস্তে করিয়া। আর বাকি এখানে একটা খুব সুন্দর মন্দির একটা বানানো আছে, মানে বাজারর ভিতরে, এখন দেখাইতে পারতাম না, বহুত সুন্দর মন্দির একটা বানানো আছে এদিকে। আর দেখো, এটাই হইলো গিয়া খালাইন টাউন। এদিকে তো কালী পূজা শেষ, কিন্তু বম পাওয়া যায়, বুঝলি? কালী পূজা শেষ, কিন্তু বম পাওয়া যায়, মানে দিওয়ালি শেষ, বম পাওয়া যায়। 12 মাস বম ফুটে। বম ফুটে, হয়, হয়। এখানে 12 মাস দিওয়ালি আর কি। এই তো সবজি দোকান। তো গাইজ, এখান থেকে যাইমু আমরা বিহারা, নানি মামা? বিহারা যাইমু, আর যাইমু এটা অ্যাম্বাসেডারে যাইমু। যার আগে, এটা বহুত আগে, এটা কই মিনিস্টার অকল যেটা, আজকে আমরা ওটাই যাইমু। বহুত দিন পরে সফর করমু অ্যাম্বাসেডারে। এটা করে কলকাতার ফিল উঠবো। ওই কলকাতার ফিলটা আমরা আসামো লিমু আজকে। পুরা। কলকাতা তো হলদা থাকে, কিন্তু আমরা মানে হলুদ থাকে, আর আমরা এখানে সাদা। সাদা আছে, বুঝছো তো? কিছু না, চলবো। চলবো। জিনিসটা তো ড্রাইভার নতুন ড্রাইভার হইতো না, এটা পুরনা ড্রাইভার, কত পুরা ড্রাইভার। ওই, ওই, এটা পুরনা ড্রাইভার তো। এটা নতুন ড্রাইভার হইতো না কারবার মানে। এটা আগের দিনের গাড়ি, আগের দিনের driver. Traditional dress লাগাই দিছি, Bengali traditional dress. হয়, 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 হয়। আগের দিনের ড্রাইভার। আগের দিনের গাড়ি আর আগের দিনের ড্রাইভার, বুঝছো তো? ড্রাইভার অটো লাগাই দিয়া। আরে দিয়া, দিয়া আইলাম, ভালো হইলা তো। আচ্ছা, আচ্ছা, আরো, আরো, আমি দেই, আমি দেই। না, না, এই যে, এই যে, এই নাও, এই নাও, এই নাও। ও সব এখন হইছে নি? ঘরর মানুষ ভালো হইলা। আচ্ছা। রাখইন না বা, খারাপ পাইলা নি? খারাপ না, এটা নেই না। রাখইন না, নিবা তো। নিবা, নিবা। দাঁড়া, দাঁড়া, আমি দেই। আরো দেই, আরো দেই, আর। এই নে। আমরা সব একও ঘরর মানুষ, বুঝছো নি? দোয়া করো। দোয়া করো, দোয়া করো। দোয়া, দোয়া করো, আমার ভিডিও চলতো, গোটা মানষে দেখতো, গোটা পৃথিবীর মানষে দেখতো। আল্লাহ ভালা করবা না নি? হ্যাঁ, ঠিক আছে। আমরা বই গেছি, হ্যাঁ, আর ফিল আর কিতা, পরদেশি, পরদেশি, জানা নাহি। নাইস। আমরা এখন বাবার মন্দিরে ছুটছি। ওই, ওই। আরো তো দেখো। এখন যদি 5 ফুট গাড়াত ঢুকি যাই যদি, তবে গম পাইতাম না, কারণ এটা অ্যাম্বাসেডার। কিতা মাসি? আরে তো। নাম কিতা? তোর আজকে বলে খান নাই গেছে। এ, বাড়াই গেছে এখন। খান বাড়াই গেছে। ও, তার খান বাড়াই গেছে আজকে, বুঝছো তো? তার খান আজকে বাড়াই গেছে, মানে। ও, চলো। So, ladies and gentlemen, আমরা পৌঁছে গেছি ফাইনালি মন্দির। বুঝছো তো, ধলচড়া মন্দির আইছি। আর অ্যাম্বাসেডার থেকে নামলাম, ওই তো আমরা অ্যাম্বাসেডার লইয়া। আর হচ্ছে দেখো মন্দির একদম পুরা same to same. আমি আস্তে করে কইরাম কিতা, same to same কইছি তো, এখন আস্তে করে আমি কইমু তোমরা কিতা আগে চলো। So guys, finally আমরা আইয়া পাইলাম ধলচড়া মন্দির। আর এখানো যে মন্দিরটা বানানি হইছে, একদম এক্সাক্ট বানানি হইছে কলকাতার কিতা কালীঘাট মন্দিরের মতন, নানি মামা? এক্সাক্ট বানানি হইছে এই যে এইখানে সামনে আছে, একদম এক্সাক্ট বানানি হইছে। আর আমরা লাস্ট যখন আসলাম প্রায় 10 বছর মতন হয়ে যায়, 10 বছর আগে কামটা স্টার্ট হইছিল। আর আমরা এখন দেখাই মন্দিরে আইছি বহুত দিন পরে, বাপরে বহুত। আস্তে আস্তে দেখাই তোমরা দেখি। So, ladies and gentlemen, boys and girls, কালকে আছে মহামৃত্যুঞ্জয় যজ্ঞ, আর এইখানে হইব যজ্ঞ। আর আমরার বাবার তরফ থেকে আদেশ আইছে আমরা আইতাম যজ্ঞত, আর থাকতাম আইয়া এইখানো, বুঝছো তো? তো কালকে আমরা আইবার ফুল প্ল্যান, তো আমরা আবার কালকেও আইমু। তো ব্লগটা আমি আজকে এন্ড করতাম নায়, কালকে তোমরারে ভালা করি দেখাইমু, বুঝছো? তো গাইস, এটা হইব দক্ষিণেশ্বর কালীবাড়ির মানে এক্সাক্ট মন্দিরটা, ওটা হইব দলচড়াত হইব, বিহারা দলচড়া, মানে কাছাড় হইব, আসাম কাছাড় বিহারাত হইব দক্ষিণেশ্বর কালীবাড়ির এক্সাক্ট মন্দির, মানে এখানে হইব আন্ডার কনস্ট্রাকশন হইয়া আছে, এখন বর্তমান কাজ চলতে আছে। আর অত সুন্দর করে একদম মানে কুটিনাটি কাম একদম দেখে দেখে করা অর কাজ। এখানে দেখো যে দরজা, এখন এখানে একদম টোটালি ইয়ের কাজ চলের, কাঠের কাজ চলের এখানে একদম। যখন কমপ্লিট অইযিবো কাজ, তখন একবার আইমু দেখাত। দেখো কত সুন্দর একদম, মানে বাপরে বাপ। গুনো দিছলায় না নি, ও লে, চিনু, তুমরা ভালা আছো না নি? ভালা আছো না নি? ভালা আছো না নি? ভালা আছো। তুমার নাম কিতা বা? হ্যাঁ। তো গাইস, অত কিউট কুত্তা, মানে আমরার জিমির মতন। পাপ্পি দিলাইতে মন যায়। কি সুন্দর ঘুমাইছে দেখো, একদম। আরো আছে, বহুত বড় বড় আছে, আর ওইদিকে যাইতেও ডর লাগে, বুঝছো নি? তো ট্রাই করমু দেখাইতে তুমরারে, হ্যাঁ। তো গাইস, ওই যে বগাটা, I mean সাদাটার নাম অইলো গিয়া প্রিন্স না নি? আর ব্ল্যাকটার অইলো গিয়া ডল। তো প্রিন্স আর ডল, তুমরা ভালা আছো তো? হ্যাঁ, হ্যাঁ, হ্যাঁ। তারা যে সুন্দর খেলে, তারা যে মজা লাগে, ওই তো। বাবারে, তারার নাম কিতা? Jack. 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 Jack নি? তো গাইস, তার নাম অইলো গি জ্যাক, ওই দেখো। ভালা না নি তুমি? হ্যাঁ? ও। Handshake, handshake, handshake দাও, হ্যান্ডশেক দাও। ও, ঠিক আছে, ঠিক আছে, ওকে। তো গাইস, ভাবছিলাম কিছু করবো, ভয় লাগছিল, ফার্স্ট টাইম ভয় লাগছিল, কিন্তু অখন তো একদম ভয় লাগে না। চেক দাও। ওই যে চেক দে, দেখো। ও মা গো, ওই বই, ওই বই, ওই বই। I, check, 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 check. না, না। Check, check. এগুলো ছেলে, এগুলো। ওই। চেক দিলা, চেক দিলা। The next day. তো বন্ধুরা, ওই যে দেখো, নতুন নতুন জিনিস, বুঝছো তো? এই দিয়া, অটো দিয়া মারা দেওয়া। ওরকম নতুন নতুন জিনিস তুমরা দেখতে পাইবায় আরো, বুঝছো? আর বন্ধুরা, ওই যে হো, অটোটা মারার লাগি রেডি করা অইছে, ওই যে দেখো, শুরু করবো একটু পরে আর কি। ওই যে দেখো, এখানে অটো দি মারা দেওয়া হয়, আর আমরা এদিকে দেওয়া হয় ট্রাক্টর দি। আর একটা কথা গাইস, যদি তুমরা শিলচর আও আর বাবরায় যদি কুনু ঘুরাত যাইতায় আন্ডার 60-70 কিলোমিটার, আর যেদিন যাইতায় ওদিনও আইতায়, তাইলে তুমরা অটো, সুমো বা ক্রুইজার এরকম গাড়িত কুনুদিনও যাইও না, কারণ ভাড়াটা অনেক, অনেক, অনেক বেশি। আর এর লাগিয়া আমরা তার পরের দিন নিজে গাড়ি একটা রিজার্ভ করিয়া আমরা গেছি, আর খুব এনজয় করিয়া আইছি। আর রিজার্ভ করলে তো তুমরা জানো, আর একদম পুরা মন পছন্দর মতন, যখন মন যায় তখন আও, আর যখন মন যায় তখন যাও, বুঝছো? 3 hours later. তো গাইস, আজকে অইলো গি ডে 2 দোলচড়াত। আজকে আবার আইছি, কারণ আজকে আছে মৃত্যুঞ্জয় যজ্ঞ, তার লাগি আজকে আবার আমরা আইছি মৃত্যুঞ্জয় যজ্ঞ দেখার লাগিয়া, ঠিক আছে? মানে I mean participate করার লাগিয়া। কিতা কইন আমি তো জানি না ভালা করি। এই যে যেটাই হোক, আজকে আবার আইছি। সো দেখো তুমরা, আজকে আমি ফার্স্ট মৃত্যুঞ্জয় যজ্ঞ দেখরাম, আর লগে আমি তুমরারেও দেখাইবার, মানে দেখাইতে পাররাম, বুঝছো তো? যে যে দেখছো না, তুমরাও দেখিলাও মৃত্যুঞ্জয় যজ্ঞ কিলা অয়। আর ই যজ্ঞটা 2:30টা দিকে স্টার্ট অইছে, আর 5:30টায় শেষ অইবো, 3 ঘন্টার যজ্ঞ, ঠিক আছে? সো 3 ঘন্টার যজ্ঞ, বহুত দেরি।